দিয়া মাবুদ। না করছি মাছর কল্লা দিতা না, অত মোটা একটা কল্লা দিছইন। প্রত্যেক দিন কল্লা দিতে দিতে ভালা লাগে না, খাইতে খাইতে ভালা লাগে না। তান ফুরিরে দিলে কয়, "না বাবা, তুমি খাও, তুমি খাও।" ভাই, খাইছো নি? খাইতাম না তে কিতা করতাম? ইয়া মাবুদ, অত মোটা এক মাছর মাথা দিছইন। ওটার লাগি আমি তাইনর লগে বইয়া খাই না। না খাইলেও আরো বিপদ। ডাকিয়া আনবা রুম থাকি, আইনা কইবা, "আব্বু খাও, আব্বু খাও, মাছর মাথা খাইলে তোমারও মাথা অইবো, মগজ অইবো, বুদ্ধি অইবো।" বিরক্ত লাগে গিয়া খাইতে খাইতে। আমি টেবুলো বইয়া তোমার মুখ দেখিয়া বুঝরাম, তোমার যে বিরক্ত লাগে। ইয়া মাবুদ, কিতা? বাবা আফজল, কসম বাবা, খাইছো নি ভালা রকম? খাইছি আব্বা, খাইছি। আচ্ছা, আচ্ছা, ও কুকার ফালাইছি, অখন কুক খাইবা। ইয়াল্লা, ইয়াল্লা, আফজল, আর মাতিস না তোর বাপর কথা। তোর বাপে মনে করেন খাবাইতে খাবাইতে নানি, একবারে জিন্দেগানি তামা করি দিতা। ও এক মাত মাতলায়, আমার একটা ফুয়া, একটা ফুড়ি। এরা খাইতো না, তে কে খাইতো বল? ইতা টেকা পয়সা আমি কোন বায় খরচ করতাম? আব্বা, আমার পেটে দিয়ে একবার চাইয়া দেখো। আস্তা দিন আমার বাত মারি দিব খাইতে খাইতে। ইতা ওয়াজ দেখে আমি আর বাঁচি না। আফজল, হুন, তোর মার লগে অতদিন ধরি সংসার করলাম, কিন্তু খানি টানি কিতা পারলাম না। ওই যে আমার পেট দেখ, আমরা হাওড়া বংশ, তাইন ওই যে আগর, আগর জায়গা তো, ওলাউ রইছইন। এরে, অত মাত মাতিও না। পারো না ফুরুত্তার কান্দাত, আইও ফট করি আমার কান্দাত, বুঝছো নি? খাওড়া ঘরর আর আখাওড়া ঘরর ইনো কিতা আইতে গেছে, অত ফুয়াক বালা নায়, পরে পস্তাইবায় নে, এই ফুয়াক করি যে মাথাত তুললায়। আম্মা, তুমি আর মাতিও না, আব্বা সব মাতো মাতিও বাদে ও তুমি কথাগুলা হুনা লাগে। ঠিক আছে। আব্বা, তোমারে আমি কিতা কইছিলাম? অউ সপ্তাহর ভিতরে আমার কিন্তু মোটরসাইকেল লাগবো। লইবা রে বাবা, লইবা। তুমি লইতে না তে কে লইতো? অউ সপ্তাহ তো তোমারে আমি মোটরসাইকেল লইয়া দিমু। ও বাবা, নাম কিতা কইছিলে? R15। R15, দিবায়, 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 সব পাইবায়। খালি ফুয়ারে দিয়া করাইলাও। আমি যে কইছিলাম আমারে আইফোন কিনিয়া দিতা, আমারে দিতা না নি? দিমু রে গো মাই দিমু, তোমারে দিতাম, তা কারে দিতাম? তুমি আমার একমাত্র মেয়ে। হুনো, কিতা কইছিলে বলো না? আইফোন 15 নানি? দিমু, দিমু, দিমু। এরে, ও দেখো, ইতা দেওয়া দেওয়ি মাত নিয়া তোমার মা জ্বলিয়া মরি গিয়ে। এরে, দুনিয়াই দিলাও তোমার ফুরুত্তারে, আমার কুন্তা আয় যায় না। কন্ট্রোলো থাকিয়া দিও, নাইলে কিন্তু পস্তাইবায়। হুনো আম্মা, ইতা মাত মাতিও না। আল্লায় আমরারে যা দিছইন, আমরা আজীবন বইয়া খাইতা পারমু, ফুরাইতো না। ও হুন, ভালা করি হুন, খালি যে কস তাইন তো এত টেকা পয়সা দিলে নষ্ট অই যায়। কে কইছে ইতা? আমার ঘরে টেকা দিয়া তো দিলাম, আরো জ্ঞান করছে, কত জ্ঞানী জায়গার মাত মাতে। ওই যে ওগুলা তাইন গুছা করিলা। এই কথা, এই বাবা। এই, এই, বাবা। এই, কানে ধরে যাবি। কিতা লাগি তুই আমার লগে লইছস, কথা কই যা। আমার মুখো সেফ দিয়া তুই দৌড় মারিয়া আইছিলে, মনো আছে নি? হ্যাঁ? সেফ দিছিলাম নি? এরে, সেফ দেওয়ায় লাভ অইছে মাইলে নেউরি। লাভ? কিতা লাভ অইছে রে? এরে হুন, কটাই মিয়ার সেফর মাঝে পাওয়ার আছে, বুঝছত নি? অউ দেখ, তোর মুখো সেফ দেওয়ার কারণে আইসলা হরি গেছে, তোর আইজ খুব যে সুন্দর লাগে। হাছা নি? তাইলে আজকে আমার বিয়া করা লাগবো। এই হারামজাদি ফুড়ি, বিয়া কিতা বুঝস নি? খালি বিয়া বিয়া করস। বুঝি না নি? বিয়া যে কত মজা গো, খাওন আর খাওন। দূর যা, হুঙ্গা লেঙ্গাত লেঙ্গাত বেটি, তোরে বিয়া কে করতো? কিতা কইলে? তোর চকুত মরিচ ঢাইলা কানা বানাইমু। আচ্ছা রে গো, রে হুন, আমারে ই বয়সো নানি কানির হাই কানা বানাইস না। ই কিতা কস রে কটাই, তোর বউ কানা নি? ওই কানা, চউখান ছাড়া দেখে না। আর আমারে যদি তুই কানা বানাইলাস, তে আমার সংসার চলবো কিলা? আমি চালাইমু তোর সংসার, অইবো নি? খরা, হর, খরা। তুই কত বেটার সংসার ভাঙ্গি আইছস গো, আর আমার সংসার জুড়া লাগাইবে কিলা? অইতো না। পারমু, তুই যদি আমারে বিয়া করিলাস, কুনু বেটার বায় চাইতাম না। তুই নি, আসলেউ একটা বেটাইন দাসী, হুঙ্গা মাইলে নেউরি। এ কটাই, গাইল দেস কারে? তোর উনো আংটা চিবা তাড়াই দিমু। অইছে রে গো, বল করি দিলাইছি, মাফ করি দিলা। ইলা মাফ দিতাম না, তোর উপরে মামলা দিমু। হাছা নি, এরে হুন, 3 মাস ধরি চক্কর দিলাম, একটা মশারি লইতাম পারছি না। 3 মাসে মশার কামড় খাইলাম। জেলো যখন দিতে দিলাইস, মশারির তলে তো ঘুমাইতাম পারমু। তোর গুর্দা কিতা অত বড় অইছে নি? জেলো ডরাস না। হ্যাঁ, কটাই মিয়ারে কিতা বুঝলায়? কটাই মিয়া সাবেক পুরানা গুন্ডা, বুঝছো নি? ইতা বাদ দে, তোরে আমি ভালোবাসি। জি না, বাসি না। ভালোবাসা মিথ্যা, আবেগটা শূন্য, নাটকের কি প্রয়োজন? নাটক না, নাটক না, হাছা আমি তোরে ভালা পাই। এ রে হুনো, তুমি ভালা পাও না, ইটা একটা ষড়যন্ত্র। এই বুড়াই, উবা, উবা, উবা। গরম দেখাই দিবে কিনা বানাইছি। ও মনে ভাই, হ্যাঁ? মনে ভাই, বাবা। কিতা রে ভাই, আস্তা দুনিয়ায় আন্দু বান্দু আমরারে লইয়া চক্কর দেয়। কিতা কিছু মাতেও না, কিছু না, আমরা বুঝলাম না। ইয়া মালিক, তুমরা নু দগ্গে উঠিয়া কইলে আইজকু ফিরি, তুমরা রেস্ট, তুমরা লাউডা চক্কর দিলে, ওটার লাগিয়া আমার লগে তুমরারে রাখছি। রাখিয়া যাই হোক, আমার লাভ যেখান অওয়ার অই গেছে, বুঝছো নি? অখন তুমরা এক কাম করো, কে কুনবাদি যাইতায় যাও গিয়া। কেনে? ইতা কইলে অখন লাভ অইবো নি? তুমি নু কইলা তুমার লগে গুললে আমরা দুইজনর লাভ অইবো। অখন তো তুমারও লাভ দেখি না, আমরারও লাভ দেখি না। কিতা আন্দু গুললাম অখন? এই বেআক্কল অকল, তুমরা দোটারে বুঝাইতে অইলে যাইতে অইবো অখন আমার কই জানোস নি, বাতাসর গেছে। বাতাস কিন্তু দেখা যায় না, কিন্তু গাত আইয়া লাগে। সেইম আমি মনাইর লগে তুমরা অত সময় চক্কর দিছো সকাল থাকি, আমি মনাইর কুনবাদি লাভ অইছে আমি বুঝরাম, কিন্তু তুমরা দেখছো না, তুমরা বুঝতায়ও না। ওবা, ইতা বাওয়ালি মাত মাতলে কাম অইতো নায়। তুমার কিতা লাভ অইছে অখান আমরারে কও। ওবা, তুমার লাভখান আমরারে বুঝাও। অথবা কি আমরার মনরে বুঝ দিতাম পারমু, তুমার এক লাভো আমরা আইছি। হ্যাঁ, আমার লাভ নি? তে তুমরা কানর পর্দা খুললো আর আমি কই হুনো। বিষয় অইছে গিয়া মারুফে ভাই তো আমার গেছে টেকা 200। তে আইজকে আমারে ফোন দিয়া হুমকি দামকি দিছে। উঠিয়া কইছে, "আইজকে সকালেও যদি তুমি বাজারো আর আমার যদি টেকা 200 না দেও, তাইলে তুমারে কিতা করমু নিজে জানি না।" আমি কিন্তু তার কথার গিয়া উত্তর একলা দিলাইলাম অনে। আমি গিয়াও তারে কটা বুয়াইলাম অনে। কিন্তু দুঃখজনক বিষয় অইছে কি, আমার ছাত্তি ঠিক না, ছাত্তি গেছে ভাঙ্গা। আর একলা সাহস করতাম পারলাম না, কারণ হগুর লগে কথা থাকে, বুঝছস? অতার লাগি আমি বাজারো যাইতাম পারলাম না। এর মাঝে তুমরা দোগরে পাইলাম না নি? পাইয়া তুমরা দোগরে লইয়া গেলাম গি অখানো। অখানো যাওয়ার পরে দেখছো নি কিলা লেঙ্গুর বাউ করিয়া হে দৌড় দিছে। ও, অতার লাগি তো হে আমরারে দেখি দৌড় দিছে। হাছাউ তো বা। দেখছো নি বেটা, আমরারে গুন্ডার ঘরত নাম লেখাইলিছে অখন। দূর হ বেটা, গুন্ডা নায়, গুন্ডা নায়। তুমরা অইলায় গি আমরার এলাকার ভবিষ্যৎ, আমরার গৌরব অহংকার। অউ যে তুমরা যে সাইজ, আল্লায় দিলে শফিকুলর যে সাইজ, বুঝছো নি? এক দুদিন 10 গো বাড়ি যে নিলাইতে পারতা না। জুনে তো মাশাআল্লাহ মোটামুটি খাবার দিল, নি যাইবো। তুমরা দোগরে লইয়া জুনে অখন ধরিলে আমি জুন চন্ডিফুল গিয়া জুন খাড়াই। আর কুনুগুরে জুন উঠিয়া কই আউরে, কুনুগু আইজুন আরো উল্টা দৌড়িবো, বুঝছো? ভাই রে বা, তুমার কেসকো বুঝা বড় দায়। ধুর, হাউর মাইনষর লগে করি আমরার রাস্তাটা দিন বিনাশ। যাই, যাই। ইয়াল্লা, রাগ করি যাইও না বে, চা খাওয়াইবো সামনে নিয়া। না, না, চা খাওয়াইবো বে। তুমার চা তুমার গেছে দাও। মালিক, আচ্ছা, যাও, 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 আমার চার আরো টেকা বাঁচলো, যাও, যাও, আমার কাম তো আমি করি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। নানাই কেমন আছি? আছি ভালা। ভালা আছোই? ও, আছি ভালা। ও নানা ভাই, হ্যাঁ। তুমারে পাইও না, দুখান কথা মাততাও পারি না। কথার লগর কথা অইলো গিয়া, অউ মন্তাজ বেটার লগে তুমার কিতা অইছে? আরে, মন্তাজর লগে আমার বিরাট প্রেশার। জাগা কতখান রাখছিলাম। মানে রেজিস্ট্রারি কইরা দিতো পারে না, আইজ দিমু, কাইল দিমু, ইতা করের, আর কয় জমিদারের গেছে বিলে তার দলিল। ওরে ও নানাই, বেটার লগে আমারও দেখা অইছিল মন্তাজ লগে, বিচারার ভিতরে মাত কথা লাগছে প্রচুর কষ্ট। বিচারা মনে অয় এক বিপদর মাঝে পড়ছিল, আর অউ গেছিল জমিদারর গেছে, যেমন অয় টেকা 20,000 আনছিল। আর অউ বেটায় জমিদারর কথা হুনিয়া দিলাইছে জাগার কাগজ অখান, বুঝছইন নি? আর অখন মনে অয় জমিদার আর দের না। তাইন আমার গেছে জাগা বেচার লাগি গেছইন, আমার গেছে টেকা 1 লাখ নিছইন। তখন তো তাইন কইন না, তান কাগজ জমিদারর গেছে। অনে টেকা উকা নিয়া রেজিস্ট্রারি কইরা দিতা, অনে খালি কইন জমিদারর গেছে তান দলিল। বুঝছি নানাই, অখন এক কাম করউক্কা। আপনারা গাঁওর বড় বড় মাথা, অখন বিচারা যেহেতু বিপদো পড়ি গেছে, আর জমিদারর ইকানো গিয়া ঝামেলাত একটাত পড়ি গেছে, তাইলে আপনারা বউক্কা, বইয়া অখান তা কিলান সমাধান অয়, অলান একটা সমাধান করি দিলাউক্কা। আর আরো এখান কথা নানা ভাই, না কইলেও না। এই জমিদাররে কিতা আপনারা মাততা নানি কুনু কিছু? জমিদারে কিন্তু মানুষর লগে অন্যায় করতে করতে বেশি করিলা। আমি তো কুনদিন কিতা করিলিমু, খালি চিন্তা ভাবিয়া কিচ্ছু মাতরাম না, বুঝছইন নি? আমি ইতা বেইমান অকলতের মাতো হামাই না। আর আমি এই জমিদাররে দেখতাম পারি না দুই চোখ। ওই, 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 হাছা কথা কইছইন, ই জমিদাররে আমিও দেখতাম পারি না। আমি কিতা, আপনে কিতা, আস্তা গাঁওর মানষে দেখতা পারি না, বুঝছইন নি? বাদরে কুনুদিন মানুষে দেখতো পারি না, আপনে কউক্কা চাই। এর মাঝে জমিদারর লগে থাকে হে, অউ নষ্ট কটাই, অউ কটাই জানি আরো নষ্ট করে। হয়। আচ্ছা, ইতা মাতিয়া লাভ নাই। অখন যেহেতু মন্তাজ চাচা বিপদর মাঝে পড়ছে, বিচারা আরো দুই একটা দিন আপনে সময় দেউক্কা। হুনো, আমি 2 দিনের সময় দিছি তানরে। মন্তাজ চাচারে দিছইন নি 2 দিনের সময়? যেহেতু মন্তাজ চাচারে 2 দিনের সময় দিছইন আপনে, তাইলে দেউক্কা মন্তাজ চাচায় কিতা করেন, আর আপনে অখান একটু মাত কথা মাতিয়া অখানতা উদ্ধার করিয়া দেউক্কা বেটারে। হুনো, আমি টেকা দি জাগা কিনতাম। জি। আমার গেছে টেকা নিছেও। জি। অনে কিলা রেজিস্ট্রারি করিয়া দিতো, এ বেটায় জানে। জি, জি। আমি ইতা জানি না। ই বেইমানর গেছে দেখে নাই কাগজ। কাগজ দেওয়া নাই, ই বেড়া তেড়া আমারে ফালাইছে কিতার লাগি? জি, বুঝছি, বুঝছি। আমার টাকা দিয়ে জানো। যাই কি, আমি আর জি, আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া, ও জমিদার রে, মনাইরে উসলাইতা নাইলে কুন দিনে মন ইটানি ইটাই মুতর চালুল করে খানা করি ফালাই দিমু। গেলাস উলাস।